내가 왔다. 진짜 키라에서 진짜 켰다. 진짜 끝까지 안 봐주잖아. 죽여버릴게. 기다려봐. 마이크가 너무 커서. 마이크가 왜 크지? 나만 크게 들리는 건가? 아, 뭐지? 아, 이거 잔디 심어줘야겠는데. 사실 잔디 부족하다고 지랄할 텐데. 아, 나 목소리 왜 이렇게 커? 일단 조금 줄었다. 이거 잔디도 심어줘야 돼. 자동 쓰다듬기 기계 존나 많이 와. 약하게 말해도 된다고? 나 그냥 이 정도로 말하고 싶은데. 나 마이크 왜 이렇게 큰 거 같지? 나 마이크 크지? 마이크 존나 큰 거 같은데. 나 기록 아이템 좀 챙기자. 기분이 꽤 좋아. 시작년들 난 기분 별로 안 좋은데 지내지만 기분 좋고. 난 기분이 안 좋아. 너네들이 기분이 좋아서. 기분이 좋지 말아줘. 뭐를 먹어야 잘 먹었다고 소문이 나면서 광질을 할 수 있을까? 기분이 안 좋은 레이. 아니 뭐야? 내 말 들으네. 진짜 키자마자 130급 기모찌 하잖아. 감사합니다. 블랙베리가 있었구나. 블랙베리 가져가면서 가져가주면서 10시에 버스 타는 거 기다려주면서. 진짜 곧 있으면 모레면 겨울이네. 슬슬 겨울 나기를 준비해야겠구만. 그래 안 그래? 일단은 버섯과 수액이다. 수액! 여기도 하나 달아줘야 되는데. 자, 수액 짜내는 거 뭐 필요하지? 구리죽에 2개? 만들어줘야지 이 정도면. 참나무 조금 더 잡아주고. 나무가 없네? 이거 나무를 아니 오늘 광질하러 가야 돼. 오늘 운 안 따라준대. 오늘 운 안 따라준대 얘들아. 어떻게 해야겠어. 나 나무 베러 가. 운 안 따라준다고? 아까 그냥 바로 그냥 나무 베러 가. 면접까지 노방종인 거라고? 오. 대가리 터져 뒤질지도 모르겠는데 괜찮으시겠어요? 대가리 터져가지고 반갑다 이렇게 될 수도 있는데 괜찮으시겠어요? 나무가 다 누가 소리해간 거야? 그게 나야. 동네 나무가 다 사라졌어. 그게 나야. 동네 무슨 나무가 하나도 없어. 그게 나야. 아유 망했네 이 마을. 나무도 안 심고 말이야. 썼으면 심어야지. 일단 난 안 심음. 오늘 모자 이쁜 거 들어갔나 볼까? 또 업적에 따라서 쓸 수 있는 모자가 또 늘어나거든요. 근데 얘는 몇 시부터 몇 시까지 운행할까? 머리 터질 것 같다고? 야자수 야 씨발 2픽셀 찍어놓고 1,000원짜리 팔고 있다.
야 픽셀 2개 1,000원짜리에 팔고 있다 미친놈이다. 고소해버려. 이거 진짜 도른 짓이야. 내가 가서 나무가 아파해? 나 알바가 아니긴 해. 이때는 미안하지만 나무가 아파하는 건 나의 알바가 아니야. 나 학교 안 가? 학교에서 품 받는 건가? 어린 놈의 자식이 말이야. 어? 굉장히 수상하게 생긴 유물. 아. 저런. 아이고 쿠팡 배민 여기요. 멘탈 나갈만 하지. 아니 나는 근데 잔잔 방송 못하겠어. 잔잔이란 게 나한테 존재하긴 할까? 성대결제 걸리면 잔잔하긴 하겠다. 스타즈밸리 하겠다고 아침부터 방송 켜가지고 이게 말이가 된다고 생각해 말이가? 말이가 안 돼. 그래서 스타즈밸리 하겠다고 아침부터 방송 키고 디타즈밸리 못하겠어가지고 아침부터 방송 키고 스타즈밸리. 아 진짜 내가 얼마나 스타즈밸리의 진심인지 알겠지 지금? 어? 와 이 새끼 아침 방송 진짜 절대 안 키는 새끼인데 스타즈밸리 안 하겠다고 방송 키는 거 보면은 이 악물 키는 거 보면은 이 새끼도 참 대단해. 그치? 롤체? 아 롤체는 좀. 아 나 근데 오늘 일찍 일어나졌어. 오늘 일찍 눈 떠져가지고. 그래도 새벽을 다 말아서 롤체 한 판 했는데 그럼 개추 있는 게 훨씬 좋지. 이런 시간에도 같이 와줘서 너무 좋지. 아 제발 왼쪽으로 기울어라. 오른쪽으로 기울 것 같긴 한데. 끝! 아! 어디? 아 축제 준비 중이구나. 맞다 오늘 축제다. 왜 마지막 날에 안 하고 오늘에 씨발 나 나무 해야 되는데? 나무 내놔. 아 나무가 진짜 급급하게 필요하다. 로빈 인연은 나무를 어디서 공수해 오는 거지? 어디서 따로 뭘 하고 있나? 치사하게 집안 나무 개 많고. 나도 나무 많고 싶어. 아 그리고 이것도 좀 필요한데 나무 좀 더 설치하고. 여기 참나무 개 많은데? 오케이. 참나무 수액을 얻기 위해서 지금부터 고양이 소리 미쳤다 방금. 인정? 살구보스 이 새끼 여기 왜 있어? 지금부터 구리를 굽는다 실시.
가요로 했지? 언제 수거했지? 좋은데 섬유도 없어. 심지어 아침 빵 하나 먹었어. 2개 먹었나? 노래 신청 받냐고? 받겠냐고. 받겠냐? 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 나는 수액을 부르는 거 말고 그니까 받겠냐고. 그거를 내가 알아들었어. 나도 받겠냐고. 그니까 이 바보야. 아니 잔잔 스타즈밸리인데 노래를 막 크게 틀어봐. 다들 어머 잔잔이라 해서 들어갔는데 존나 시끄럽잖아 씨발. 이러면서 나가면 어떡할 거야? 네가 책임질 거야? 두 시간이나 걸래? 아 수청 자리 옮겨야 되는데. 피레치면 아래로 옮길까? 피레치면 아래로 옮기자. 수청 너 왜 공간이 없다. 너네도 내려가라. 자 피레침을 여기다가 넣어야겠다. 아 여기 설치도 안 돼? 자 완전 인테리어용으로도 보이고 깔끔하고 좋구만. 꿀은 뭐야 고양이 점프도 해. 이쯤에다 두고 수통 철 30분 남았다. 곧 있으면은 전야제인가 그런 거 시작할 텐데. 근데 스타즈밸리 자체 부금이 있어서 짓돌부 이런 거 하면은 조금 어색하긴 해. 석탄이 없어? 아이 젖었네 이거. 나무를 석탄으로 바꾸는 마법이 있는데 귀찮아. 이렇게 넣고 호박을 넣어 가줍니다. 호박이 여기다. 돈이 늘어나는 소리가 들리는구만. 다이아까지. 이제 슬슬 반바지 문제를 해결하기 위해서 스타듀밸리 맞아? 아니구나. 호박파이. 새끼 집이 고급이네. 다이아몬드를 좋아해? 또라이년. 너는 압수야. 넌 안 줘야겠어. 너무 괘씸해서 줄 수가 없어. 지금 이것만 해도 얼마야? 5,250원인데 지금. 아?
축제 언제까지야? 축제 10시부터인가? 왜 이렇게 늦어? 아니 아직도 축제 준비 중이야. 뭐 도대체 얼마나 놀래키려고. 이제 동안 나무나 베자. 근데 이 정도로 뱄으면 슬슬 나무 10레벨 될 만한데. 그치? 아니 나무를 그렇게나 뱄는데. 이제 10시다. 그 전야제 렛츠고 스쿨! 바로 가보자. 헤어지 나서 죽어야지. 켄트 씨가 좋아하시거든요. 그래도 아침부터 와줘서 고마워 얘들아. 정말 감동이야. 뻑등. 묘비를 왜 팔아? 이거 제작법 전부 다 알아놔야 되거든요. 어차피 지금 사놓을게요. 미로? 야 이거 어떻게 잡아온 거야? 씨발 누가 이렇게 취향이 고약해? 미로 어떻게 들어가? 미로 어떻게 들어가? 미로 하고 싶어. 아 네가 잡아온 거야? 위인가? 위구만. 오른쪽이다 100%. 이거 TV는 좀 무섭다. 응? 저 보물상자 뭐야? 냄새가 나. 딱 기다려라. 완전 무서워 TV. 아니 이거 감성 있다. 진짜 개 무서운데? 뭐야 이거? 아니 벌써 탈출했는데? 뭐야 이거? 왜? 위로 가야 되네? 아, 길 한 번 잘못 뚫을 수도 있지. 에? 저기로 가야 되는데? 에? 응? 오른쪽이네. 오른쪽으로 갔어야 됐네. 아 이거 답답하네 이거 정말. 오른쪽으로 쓱 가본다. 쪽. 아닌데? 아 어딘가에 통로가 있나봐. 여기가 맞는 것 같아 스토리상. 비밀 길이 있다던가. 아 설마. 아! 헉. 뭐야 이거? 좋았다. 뭐야 이거 타고 갈 수 있는 거야? 안 되네. 자, 놀 만큼 놀았으니 잘 놀다 갑니다. $2,500원! 팔아. 아 돈이 되면 다 팔아야지.
아끼면 안 돼. 아끼면 똥돼. 자, 농부의 수제 에너지바 만들어주면 돼. 여기 왜 비었지? 저기 왜 비었지? 아, 여기 세먼베리 넣어주는 곳이다. 대충 레이 아끼는데 레이는 어깨 뭔 소리야? 나도 아껴. 아, 아끼면 똥 된다고. 그 아낀다는 게 아니잖아, 이 자식아. 요리 봐야 돼. 맞다. 소스형! 아티초코 소스! 소스 알아서 뭐 하냐고. 아, 크랜베리다. 아슬아슬하게 마지막 크랜베리까지. 어떻게 채취가 가능했네요. 그러고 보니까 나 이거 1회차 때는 농사를 그렇게 안 지었던 것 같기도 한데. 아닌가? 아니, 나 존나 지었었다. 내일이면 가을도 끝이고 이제 겨울이구나. 2일 남았다. 야무지게 수확했다. 그니까. 자, 자두? 시합 만들 수 있지 않을까? 헤이즈넛, 블랙베리. 어? 5개는 만들 수 있는데? 와, 개꿀. 섬유만 있으면 또 220개. 와, 지렸다. 두고두고 쓸 나의 차 묘목이 되겠구만. 아, 스테드모저 이런 거 너무 귀찮다. 공사까지 얼마 남았어? 내일이야? 그래, 다짐다. 저기 있냐? 아니, 버섯이 왜 이렇게 늦게 자라지? 아, 내일이면 잘한다. 좋은데? 누나, 안녕하세요. 행성인 누나한테 가야지. 행성인 누나. 파, 뻑주 바닥까지, 똠카 슬프, 염소젓. 잠깐만, 염소젓? 큰 염소젓이 필요한데? 아니, 뭐 필요한 게 없어. 진짜 미쳐버린다. 정말 맞다크. 내일 버스 타고 가야겠다.
가연하기를 위한 준비를 해줍니다. 아 정말 팸이 문제네. 슬슬 올 때 됐는데. 셋, 둘, 하나! 비슷하잖아. 1초 차이가지고. 됐다. 어서 오도록 해. 여시장. 아이. 가자고, 팸! 부릉부릉! 내가 얘 일자리 창출해줬는데. 어? 쟤 움직이는 지렁이 있다. 아. 다른 곳 없나? 아 오늘 계단 파는데? 아 옷 가져왔어야 됐는데. 아이고. 아니 오늘조차도 운이 안 좋아가지고 간만에 좀 구덩이다. 6층 떨어졌습니다. 그럼 7층이겠네요. 원래 6층에 떨어졌습니다 아니야? 왜 6층 떨어졌습니다라고 나올까? 개거슬려. 비 거들났어. 아니 피가 벌써 거들났어. 조졌다. 원래 슬라임 같은 거 이벤트 보면은 옷 다 녹으면서 얘가 무슨 말씀이신지 아시죠? 그래. 죽어! 지네! 아, 이 새끼 수상한데? 아니네. 아, 근데 뭐든 의심하고 봐야 되는 거 아니야? 응? 내가 맞아. 뭐든 일단 의심하고 봐야 돼. 스타주밸리에서 살아가는 법 제1장 다 의심해라. 의심하지 않아도 될 상대는 없다. 구덩이 좋았고. 나 피 왜 이래? 이 새끼 치사하게 아래를 파고들어? 뒤졌다닌. 오케이. 나 아래로 파고들게요. 그래야 이리듐을 많이 빠니까. 이 자식이 헉! 2개나 줬어. 개꿀이득인데. 이 자식이 패링 이 자식이. 됐다. 저식이 말이야. 사람을 앞에 두고
솔직히 아침 방송 키면 아무도 안 올 줄 알았어. 그래서 쫄아가지고 안 켰는데 이렇게 와줄 줄 알았으면 진작에 좀 킬걸. 그치? 감동이야. 패링! 아 근데 패링 있는 게임들은 다 재밌는 것 같아. 소울류 빼고. 소울류는 불러야 돼. 패링 치지 말고. 아니 어디 있는 거지? 저녁 가면 못 찾겠잖아. 어이씨 바로 왼쪽에 있었어. 일로와. 아이 새끼들. 동시에 때려야 돼가지고. 옷감 좀 내놔줘라. 나 풍차 지어야 돼 얘들아. 저왜 가만히 서 있어. 아 진짜. 오 좆될 뻔했네. 위험하니까 일단 물러날게요. 와 진짜 큰일 날 뻔했다. 나 광물 좀 둘러보고 이때쯤이면 슬슬 나올 때 됐으니까. 아, 수강 신청 올클 기념. 오, 고맙다. 축하해. 수강 신청 올클은 인정이지. 뭐 대학교 한 번 안 다녀본 부분 나긴 하지만 축하는 해줄 수 있는 거잖아. 축하해. 그게 무슨 뜻이야? 내 빡대가리. 그런 거 몰라 응애. 헉! 와 여기다가 토탈 하나 넣으면 개 맛있겠다. 와 개 맛있어. 광석이 많아 사막에. 와 여기 개 맛있겠는데? 저 새끼 뭐야? 이 자식아 너 껍질 없으면 뭘 할 수 있는데? 아. 그건 진짜 축하할 만하네 근데. 와 보라버섯이 진짜 좋구나. 아 나 아침 오늘 진짜 오랜만에 방송했어. 러스트 때 빼고. 디타 주벨리 하고 싶다니까 그냥 방송 키라고 해서 그거 하는 중이야. 왜 계단이 안 보이지? 아 얘들아 이거 이상하다. 이거 왜 내려가는 게 없냐?
얘들아 이거 이상해. 씨발. 에이. 아 조졌다. 디펜스 들어갑니다. 넓은 곳으로 갑니다. 저거 3마리는 있단 거예요. 차근차근히 한 마리씩 샥 내려가 줍니다. 쫄티라 해도 상관없다. 쫄티 맞으니까. 근데 안개는 거쳤었잖아. 기타 뒷말이랑 뒷마크는 중재라고? 앞으로 중재 많이 저지를게. 마커 도착하면 그때마다 엉엉 울어주길 바래. 이 자식이 야 죽겠는데 이러다가. 오! 아, 못 찾겠다. 그래! 와, 24개 한꺼번에. 20개구나. 개 맛있어. 에곤, 그래도 비지지 마세요. 아유. 아, 살짝 피곤한 것 같기도 하고. 어? 이거 보니까 눈 떠짐. 어, 공룡이다! 불 지진다! 뭐야! 졸았나봐. 유물이다. 와, 근데 뭔가 딱히 이리듐을 별로 안 주네? 몇 개 모았어, 이리듐. 아, 2개밖에 못 모았어, 주석으로. 큰일 났다고 볼 수 있어요, 이거. 강꼬치 고기. 인걸브 수액습이 그 비밀의 습 아냐? 냈다. 이 방법만큼은 쓰지 않으려고 했거늘. 미안해요, 영감. 뭐야 너는? 죽고 싶은 거야? 일로와. 여기 이거 너무 개맛있겠다. 아, 개맛있다. 개 많은데? 46, 62에 55. 되게 해골광상에서 그냥 훨씬 낫네.
게살 케이크? 아, 뭘 버리지? 아, 톱파즈가 제일 짜다. 좋은데? 시간이 벌써 이렇게 됐나? 개반데? 그럼 나 게살 케이크 왜 먹음? 한 번만 작은 거 터치고 가야겠다. 가자! 출처라고 되어 있네. 이제 겨울이야. 금기를 저지르는 것 같아서 짜릿해. 금기 저지르는 거 맞아. 그거 월급 루팡 짓이야. 그거 완전 원루잖아. 아, 근데 그게 조금 나왔네. 자, 마지막 밤을 보내고 겨울이다! 예, 겨울이네요. 겨울 1일째. 오늘 집에 있는 게 좋을 것 같아. 카우보이 판초 바로 버려줍니다. 이제 가을에는 어디지? 여긴가? 여기가 아닌가? 뭐 필요하지? 뭐 남았지? 가을 겨울분들의 눈마 크로커스. 오늘 크로커스는 눈마 한번 뭐. 잠시만. 크로버스다. 다다다다다다다다다. 이렇게 땅에서 이게 나옵니다. 그래서 땅을 계속 파면서 가야 돼요. 아, 맞아. 그거 안 껐네. 방송 모드 안 했네요. 이 내가 그런 실수를 하다니. 뭐야, 안 떴잖아. 아, 안 떴잖아. 피에르는 이제 쫄딱 망했겠네. 보였어? 뭐라고 나왔어? 야, 씨, 뒤에 많았잖아. 겠냐고. 아, 진짜. 야, 진짜 무서워서 지금 몸이 빨갛게 달아올랐어. 아, 맞아. 화면 뒤질래? 스타트로. 아닌데. 진짜 죽는다고. 진짜 그렇게까지 속이려고 돼 있지만 왜 이렇게 진심으로 속이려고 드는데.
그림자의 주인공? 알았어 알았어 찾아줄게 찾아줄게. 애들 다 겨울옷 입었다. 이게 그 업데이트인가봐. 애들 겨울옷 입은 거. 이렇게 밭을 좀 준 다음에. 나 아직도 심장이 막 두근두근 뛰어. 어떻게 그렇게 말할 수가 있어. 진짜 놀라 죽을 뻔했잖아. 얘가 어디에 숨었냐? 바로 여기였나? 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 여기였다. 으아, 날 잡았어. 미안해. 가져가. 너 기죽이 보여서 참을 수 없었어. 부다다다다다닥. 설레게 아니라 심장이 튀어나올 뻔했어 이 새끼야. 오늘 첫날이라서 아직 없나? 주술게? 눈만 나왔다. 이제 꽃 하나만 찾으면은 번들 완성이다. 눈만 찾았고 이제 두 눈 크게 뜨고 꽃을 찾아봐야 돼. 이거 말고 꽃이야 꽃. 꽃이. 겨울옷 애들 개 귀엽다. 이거 업데이트 된 거거든요 이번에 새로. 아직도 심장 뛰잖아. 이거 어떻게 할 거야? 아직도 놀라가지고 심장 존나 부들부들 뛰어. 아니 뭐 캥기는 건 없거든? 근데 뭔가 심장이 두근두근 뛰어. 나대나대 해준다고? 좋아. 꽃이 왜 안 나오냐? 꽃만 나오면 되는데. 마음이 급해져. 버섯이다. 잘했으니까 이제 호박을. 호박 어딨어? 날 기억해 해줘. 좋다. 슬슬 다시 졸린다. 버섯으로는 이제 겨울에 계속 수익 낼 수 있어서 좋다. 잠만 좋다고? 걱정 마. 안 할 거니까. 아니 꽃이 왜 안 보이지? 꽃이! 꽃 하나만 있으면 되는데. 이거 꽃 아닌데. 얼만데? 100원?
나쁘지 않지. 관할 피곤해. 아, 없나? 근데 이쁘다 이거 겨울. 뭔가 이쁜데? 주변 동굴에서 희귀하고 위험한 무지갯빛 슬라임 자체를 무지갯빛을 마법사가 돈 많이 주거든요. 오 뭐야? 아니 어이가 없네. 진짜 개 깜짝 놀랐네. 드디어. 우정. 좋았다. 아니 근데 크로커스가 안 보이네. 크로커스만 있으면 다 모은 건데. 크로커스야. 왜 안 보이니? 새끼 안 보인다고 내가 그만둘 것 같아? 너 여기 있지? 아, 너 여기 있잖아. 없냉. 아직 겨울된 지 얼마 안 돼서 내 호박이! 썩은 식물이 돼버렸네. 됐다. 끊어. 했죠? 여기다. 넣어주고. 아, 생각해보니까 겨울엔 안 나오지, 얘네. 아, 맞아. 5시네? 돼지 사야 되는데. 아, 돼지 샀을, 뭐야, 저 뭐야? 왼쪽 위에? 이게 뭐지? 됐다. 빨리 크로커스 나왔으면 좋겠다. 이거거든. 와. 창문에서 빛 비친 거 아니냐고? 목재 파쇄기. 오! 좋은데? 오징어 잘 안 낚이긴 해. 다시 자러 가볼까? 기다려봐야 해서.
다시 자러 가볼게. 졸려. 잘자. 안녕. 이따 면접 때 봐. 안녕. 너무 졸려.